দুশমনি আমার লগে থাকতো পারে, আমিও দেশর সন্তান, আমারে মারি ফালাইক, দুঃখ নাই আমার। যে ভিকটিম নিখোঁজ হওয়ার পর গত 12 তারিখ রাত্রে ভিকটিমের মা আমাদের থানায় জিডি করে। জিডির প্রেক্ষিতে আমাদের এসআই হাবিবুর রহমান অনুসন্ধান করে। অনুসন্ধানকালে আজকে আমরা সংবাদ পাই পৌনে 6টার দিকে যে ভিকটিমের লাশ তার বাড়ির পাশেই পাওয়া গেছে। তো আমরা তৎক্ষণাৎ আমরা মহিলা পুলিশ সহ আমরা টিম আমরা আসি, কুলাউড়া পুলিশের টিম আসে, এসে লাশ উদ্ধার করি, সুরতহাল প্রতিবেদন প্রস্তুত করছি। এখন আমরা পোস্টমর্টমে প্রেরণ করব। তদন্ত সাপেক্ষে এটা বলা যাবে আসলে ঘটনাটা প্রকৃত উদ্ঘাটন হয়ে আসবে। এই ঘটনা কি এই পর্যন্ত কোনো গ্রেফতার হয়েছে কিনা কেউ? না, এই সংক্রান্ত কোনো গ্রেফতার হয়নি বা কাউকে জিজ্ঞাসাবাদের জন্য আটক করা হয়নি। নিখোঁজের 2 দিন পর আঞ্জুমানার লাশ পাওয়া গেল বাড়ির পাশে। দর্শক, মৌলভীবাজার জেলার কুলাউড়া উপজেলার ব্রাহ্মণবাজার এলাকায় গত 12 তারিখ নিখোঁজ হন আঞ্জুমানা। নিখোঁজের 2 দিন পর বাড়ির পাশে আজকে বিকেলে তার লাশ পাওয়া যায়। আমার বাড়ি একটা মেয়ে আছে, তাই মানুষ অপহরণ করে। আর একবার আমার তালতো বইন অপহরণ করছে, প্রশাসনে তাইরে ধরাইয়া সিলেট থাকি আনিয়া কুলাউড়া জমা উঠাই দিছে। বাদে এখনো মেয়েটা তার গেছে আছে। তার ঘরো প্রশাসন গেছইন, গিয়া জিকামাতা করছইন, তাইর ভাগনি এগু ঘরো আছে, ওগিয়ে অন্তেই মোবাইল দিয়া যোগাযোগ করে। পারিবারিক কবরস্থান, আমি ওখানে গেছি, মানে, দেখার লাগি। একটু আগুয়াইছি, পুরকি পাড়ে গেছি, গিয়া দেখি এখানে গন্ধ বাড়ছে। তারপরে আমি আরও আগুয়াইছি, গন্ধ দেখিয়া আগুয়াইয়া বনটা বালা ঠিকই দেখছি, দেখার পরে সাইডে একটা খাল আছে, ওই হঠাৎ গিয়া দেখি, খালো দেখা বাদে গিয়া মানে দেখি আমার বইন ওখানো পানির মাঝে ডেড অবস্থায় কি রয়েছে, মরা অবস্থায় গিয়া পাইছি। কয়টার সময় গিয়া আপনে আপনার বইনরে দেখছেন? 5টা 40 এরকম, ওই বিকাল 5টা 40 না? তারপর আমি এখান থেকে আমি আর কিছু করছি না। আমার মামা আছে আমার পিছে, মামারে ডাকছি, ডাকিয়া দেখাইছি, দেখানি পরে আমি আবিব স্যাররে ফোন করছি, আবিব স্যারের নম্বর আমার কাছে আছে, তারা ওই স্যারের লগে যোগাযোগ করতাম। তারপর স্যার আইছে, স্যার আইছে, কতটুকু তথ্য আমি। উনি কয়টার দিকে, মানে কবে হারাইছিল উনি? উনি আপনার বোন? বৃহস্পতিবার সকালে, বৃহস্পতিবার কতক্ষণ পর্যন্ত ওনার সাথে যোগাযোগ আছিল আপনার? বৃহস্পতিবার সকালে 9:30টা থেকে 10টা, ওইরকম মানে যোগাযোগ আছে। আমাদের যোগাযোগ না, মানে এলাকার মানুষে দেখছেন, ওই রাস্তা দিকে ওইদিকে আসছে, মানে উনি কোন কলেজে বা স্কুলে পড়েন? শ্রীপুর উচ্চ বিদ্যালয়। শ্রীপুর উচ্চ বিদ্যালয়। কোন ক্লাসে? এবার নিউ 10। মানে, এলাকার মানুষের বৃহস্পতিবার 10টা, 10:30টা পর্যন্ত দেখছে ওনারে? জি, জি। মানে 9:30টা থেকে ধরেন 10:30টা, এই বাড়ির দিক দিয়ে আইরা তান? জি, জি। এরপর থেকে আর আপনার লগে কোনো যোগাযোগ হয়েছে না? জি, না, আমাদের সাথে যোগাযোগ নেই। আর আজকে প্রথমে দেখি আপনারা কিতা করছেন, প্রশাসনের প্রথম খবর দিয়েছেন, পরে প্রশাসন আমরা 12 তারিখেও থানাত গেছি, গিয়া কি বানাইছি, হ্যাঁ, হ্যাঁ। জিডি করছি আমরা। তারার লগে আমরা যোগাযোগ হইছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। বাদে মানে আমরা যে খোঁজ খবর করছি। হ্যাঁ, হ্যাঁ, হ্যাঁ। তারপর হয়তো আমরা মানে তারাও খুঁজছে। পরে কুলাউড়া থানা প্রশাসন আইয়া উদ্ধার করছে। জি, জি। আপনারা কয় ভাই বোন? আমরা তিন ভাই বোন। তিন ভাই। ওনার, আপনার বোন কত নম্বর? আমার ছোট, 2 নম্বর। আপনার ছোট না? ওকে, আপনার আব্বা আম্মা আছেন নি? জি। মেয়েটা পাক পবিত্র। আমার মেয়ে কোনো ছেলের লগে, কোনো মেয়ের লগে তাইর কোনো বাদ ব্যবহার নাই, মাইর নাই। একটা ছেলে কইছে না যে আমার মেয়েটা দোষী বা ও ছেলের লগে সম্পর্ক আছে। আমার মেয়েটারে কোন গেরাজ মিলাইয়া এই জায়গা থাকি অপহরণ করিয়া আনি মারিয়া আমার বাড়ির পিছে ছড়াত ফালাইছে, গেল এটা। আমার মেয়ের লগে যারা ক্লাসমেট আছলা, তারার বাড়িত গেছি। তারা যাইবার আগে উঠিয়া, তারার অনো বনি জামাই না কে উঠিয়া কয়, "তোমার মেয়ে পুয়ার লগে গেছে, এই হেরে তো ধরতে আর চাইছো নি আমার বাড়িত জিকানি।" দুই, তিনবার, চাইরবার, পাঁচ, তাই লগে আছিল আমার মেয়েটা, তাই কইতো পারবো, কথা বুঝছইন নি? ও কারণে গেছিলাম, রাইত প্রশাসন লইয়া গেছি আমি, চেয়ার, দা, লাঠি লইয়া কুদিছে, আমার তাইর বাড়িত গেলাম কেনে। এর ভিতরে আমি তাইর মেয়ে বাড়তি হরাইছে, ওরে ফোন নম্বর মন মরিচ্ছে। মেম্বার দেওয়াই আমি তাইরে বাড়িত আনাইছি। আনানির পরে যে তাইরে তো মারতাম না, কাটতাম না, কই তো আমার মেয়েটা লগে আছে, তাইর কিছু জানা আছে নি, কোনো শেয়ার করছে নি আমার মেয়েটা, আমি তো কোনো ইয়েও পাইয়া না, আমার গ্রামর ভিতরে যান মেয়েটা কিছু তার বাড়িত কথা কইতে দেন, ঢুকতে দেন। তার বনিতে কয়, "মেয়ে গেছে এই ফুয়ার লগে, আমার বাড়িত জিকানি তাও।" ওই জিনিসটা জানলো কই থাকিয়া, ওখান তো আপনারা প্রশাসন এবং দেশবাসীর গেছে আমি বিচার চাইয়া, আমার ওগু বিচার করে দিতা, আমার নিষ্পাপ মেয়ে যে পুলিশ লইয়া তার বাড়ি যাইতাম না, আনায় অসুবিধা অইতো। ও, হে বেটা কয় পুলিশ লইয়া দ্বিতীয়বার ই বাড়িত আইও না। বনির জামাই। হুমকি দেওয়া হয়েছে। আমারে খুব হুমকি টুমকি দেওয়া অইছে, এই করিলে সেই করিলাইব, তার বাড়িত গেলাম কিতা লাগিয়া। ও আমি তার বাড়ি যাওয়া বাদ দিয়া আমি প্রশাসনরে কইছি, আপনারা এগু দেউক্কা। প্রশাসন কইছে, আমার ফোন নম্বর আনছি, আপনে চিন্তা করউক্কা না, এগুর রহস্য আমরা বার করমু, এইখান করলো কিতা লাগি, বুঝছইন নি? আমি আপনারার গেছে অনুরোধ, যতটা যতটা হোক, আমার বিশ্বাস প্রশাসনর উপরে। আল্লাহ একজন মহান, হকলর মহান, কিন্তু দেশর চুরি, ডাকাতি, খুন খারাপির দায়িত্ব আপনারার গেছে। আপনারা এগু তদন্ত করতা, বিচার করতা, সঠিক বিচার পাইতা আমার বাচ্চাটার লাগিয়া। হ্যাঁ, তার বাড়িও শেরপুর বরমচাল। আমরার বাড়ির এরা যে ফোন করিয়া, লগে লগে সারাটা বাড়ি। আচ্ছা, যখন আমার মেয়েটা অপহরণ হওয়ার আগে পিছে তাইর ভাগনিয়ে তার লগে ফোনে যোগাযোগ করছে, আমার মেয়ের কাছে মোবাইল নাই। যোগাযোগ করছে। সবখানো তাই যোগাযোগ করে। আপনি দেশবাসীর কাছে বিচার চাইলেন সব। তো বিচার তো আমি চাইয়ার বা, তুমি কে দেওয়া লাগে, কিন্তু কার কাছে, তোমার তো আমার কাছে বিচার চাইয়ার। বিচারর মালিক আল্লাহ, তুমি তাই সহযোগিতা করবে আল্লাহ। এখন আপনার প্রশাসনের কাছে কিতা চাওয়ার আছে? আমার চাওয়ার আছে আমার মেয়ের বিচার চাই, আর কিচ্ছু চাই না। আমার মেয়েটা কেরা কোনটা করলো? আমার মেয়েটার কথা অইলো, আমি, "আব্বা, আপনে চিন্তা করবেন, আমি রেজাল্ট ভালা করব।" আস্তা স্কুলর মাস্টার অকলে আমার উনি কোন ক্লাসে পড়ে আপনার মেয়ে? কর্তা? নিউটন। নিউটন। নিউটন, এটা তুমি